สาวศรีสะเกษ ไอซ์กินมั่วพาทัวร์อีกแล้วค่ะ มาพี่น้อง มื้อนี้ข้อยได้หยังมาอ้างหมู่เจ้า ขนมจีนน้ำยาปลากระป๋อง ลูกชิ้นปลาจ้ะ มาจ้ะพี่น้อง มากินนำกันแซ่บๆ พี่น้อง มือใหม่ก็ล้างมาแล้วจ้ะ มื้อนี้สิโซ้ยมือเลยจ้ะพี่น้อง มาเด้อจ้ะเด้อ เทิงไทย เทิงลาว เทิงต่างประเทศ ประเทศไทย ประเทศลาวจ้ะ ขอบคุณทุกกำลังแรงใจค่ะ พี่น้องจ๋า มาเด้อจ้ะ มากินนำกันแซ่บๆ มือจ้ะ คุณพี่น้อง เบิ่งขนมจีนข่อย น้ำยาข้นๆ จ้ะพี่น้อง คุณ คำแรกจ้ะพี่น้องจ๋า อุ้ย สิเข้าปากบ่ได้บ่จ้ะพี่น้อง แซ่บ เดี๋ยวก่อนพี่น้อง ข้อยใส่ผักก่อนเด้อ ผักข่อยก็มีอัน สะตอ ถั่วฝักยาว กะหล่ำ ผักบุ้งอ่อน ต้นผักบุ้งอ่อน แล้วก็ผักชีลาว ต้นหอมจ้ะ ผักอีตู่ มาจ้ะ มาพี่น้อง มา มากินนำกันแซ่บๆ คืออย่างเลยพี่น้อง น้ำยาปลากระป๋องนัวๆ พี่น้อง ข่อยกะยัดถ้วยไปก่อนจักหน่อยเด้อพี่น้อง แซ่บคัก มาจ้ะพี่น้องเนาะ มากินนำกันแซ่บๆ จ้ะ ช่องนี้บ่มีสาระจ้ะพี่น้อง ช่องกิน กินอย่างเดียว สะตอจ้ะพี่น้อง ลูกชิ้นปลาจ้ะ แซ่บจ้ะพี่น้อง แซ่บค่ะ ผักอีตู่พี่น้อง แซ่บครับพี่น้องจ๋า มาเลย มากินกัน กินปลาแซ่บๆ พี่น้อง คุณ แซ่บ กินนำกันนะพี่น้อง โดนๆ กินเทื่อนึง แซ่บ แซ่บ น้อง แซ่บคัก สะตอจ้ะ พี่น้อง มาเลยจ้ะพี่น้องจ้า ป๊าด สีเสื้อข่อยแหม โดดเด่นเหลือเกิน ต้นหอมจ้ะพี่น้อง นี่จ้ะ ซดน้ำก่อนพี่น้อง มื้อนี้ก็บ่ได้ไปไสหรอกพี่น้อง เลี้ยงหลาน ข้อยว่าสิกลับศรีสะเกษอยู่จ้ะ วันที่ 20 กว่าๆ เนี่ย ข้อยสิไปหากินข้าวป่า ไปหาเก็บเห็ดละโงกมาแกง ครับ เอาจ้ะพี่น้อง เห็ดละโงกอยู่บ้านกำลังออก เขาเจ้าไปเก็บได้ไหม โทรหาแม่ แม่ลาวว่าเขากำลังไปเก็บเห็ดละโงกกันนะ สิเมียไปเก็บเห็ดละโงก คันได้สิแกงสู่กินเด้อจ้ะ เจ้าครับ บ่ได้กินโดนแล้วจ้ะ ขนมจีนก็ได้ ซดน้ำก่อนพี่น้อง โอ้ย แซ่บครับ ผักอีตู่จ้ะพี่น้องจ้า นัวนัว น้ำยาปลากระป๋อง เข้าปากก็ลมบ่เนาะบัดนี้ แซ่บครับพี่น้อง ผู้ใดเพิ่นอยู่ศรีสะเกษเพิ่นก็สิฮู้ดอกเนาะ อันแม่น้ำเสียวแม่จ้ะ ข้อยไปเว้าให้หมู่ข้อยฟังว่าข้อยไปหาปลาอยู่แม่น้ำเสียว เพิ่นพากันหัวเราะข้อย แม่น้ำอะไร ชื่อแม่น้ำเสียวกันนะ แซ่บค่ะพี่น้องจ้า เส้นหุ้งกับมันเราก็จะได้ซดเอาได้ปะ น้ำ น้ำยาข้นๆ แซ่บนะ คำใหญ่ๆ กะหล่ำจ้ะ คำสุดท้ายพี่น้อง คำใหญ่ๆ มา กินนำกันจ้ะ แซ่บๆ นำกัน ครับ ลาไปแล้วจ้ะพี่น้อง พ้อกันคลิปหน้าค่ะ จั่งใดก็ฝากกดไลค์กดแชร์กดติดตามแหน่เด้อจ้ะเด้อ เป็นกำลังใจแรงใจให้กันต่อๆไปแหน่เด้อจ้ะเด้อ จะได้มีคลิปกำลังใจเฮ็ดคลิปต่อไป มาให้เบิ่งให้ชมกันเด้อจ้ะเด้อ พี่น้องจ๋า พ้อกันคลิปหน้าจ้ะ คลิปนี้ลาไปก่อนจ้ะ สวัสดีค่ะ